네, 여러분, 안녕하세요. 제가 모델로 강의가 입혀지는 그걸 만들어 볼까요? 먼저 준비물은 여기에 적어 놓을 거예요. 이렇게 필요합니다. 아이고, 자, 먼저 고기는 그리고 만약에 이거 실내물로 안 하시고 싶으면 안 하셔도 돼요. 하고 이렇게 해주고 이제 여기 안에다가 감옷을 넣어줄 거예요. 다이아를 이런데 그거 있을 텐데 아니면 친구죠. 원거리로 하겠습니다. 아니야. 이제 보시면 이것도 이게 이렇게 있을 거예요. 그럼 이 길이가 있어요. 이렇게 하면 옷이 입혀질 수도 있고
안에 펴진 게 있을 수도 있어요. 여러분이 재밌게 보셨다면, 여보야, 구독과 좋아요 꾹